어? 잠깐만요, 여러분. 저 온 것 같아요. 군기 왔다리! 준이짱 형이 왔다리! 더블 히터! 자, 또 조그만 거, 에이, 조그맣습니다. 그래도 한마디 했습니다, 여러분. 금이 형, 감사합니다. 자, 준이짱 형님. 형님 문어 사이즈 한번 보여주세요. 같이 보여주죠. 자, 예. 형제 낚았습니다, 형제. 축하드립니다. 금이 형님, 후원 감사합니다. 아이고, 금이 형님이 후원하는 거 나 처음 보네. 고마워요, 형님. 감사합니다, 금이 형. 또 금이 형. 금이 형, 근데 아까 내가 후원 금지라고 했잖아. 진짜 오늘 이제 그만해야지. 아, 진짜 오늘 후원 안 받아도 돼요. 제가 조금만 말씀드리면 전업 유튜버가 아니라서 오늘 받은 사랑만큼도 저에게 크게 부담스럽습니다. 야, 그래도 그 1시간 만에 한 마디 잡았어요, 지금. 잘 나오면 같이 들어가요. 맞습니다. 12수, 오늘 12수째. 담배 피다가 던져버렸어요, 입줄 와서. 막담이 몇 분 빨다가 날아가 버렸네요. 아, 이렇게 나와주니까 조금 기운이 납니다. 이제 큰 사이즈만 한번 딱 나와주면 좋을 것 같은데. 와주니까 그래도 반갑습니다. 사이즈를 떠나서 파이팅! 여러분, 궁디 또 왔다리! 궁다리 연타 또 왔다리! 지금 이제 12개째입니다. 가져갈 겁니다, 선장님. 친다. 날개짓 한다. 와, 요만한 사이즈 또 한 수 했습니다, 여러분. 공디 피싱 감사합니다. 13수예요? 저 12마리 아니었어요? 아, 13수예요? 감사합니다. 카운트 해주셔서. 13수째. 아, 근데 사이즈가 조금 아쉽긴 하지만 그런 얘기 안 하겠습니다. 아까는 한마디만 주세요라고 했으니까 다시 초심으로 다시 캐스팅. 말하기가 무섭게 한 마리 더 왔네요. 13마리. 자, 목표 수정에서 15마리였는데 2마리 나왔습니다. 그러니까요, 큰 거 한번 딱 잡으면 좋은데 저 큰 거 3마리밖에 없어요. 나머지 다 쪼만쪼만해. 공기 또 왔다리! 공기 3년타 다리! 공기 3년타! 아니요, 형님. 공기 3년타. 약속의 시간이 드디어 오는 겁니까? 요번은 씨알이 그래도 준수합니다. 다리 하나 걸려왔어요. 다리 하나. 자, 14마리째. 자, 14마리째. 자, 약속의 마리수까지 한 마리 남았습니다, 여러분.
자, 약속의 시간이야. 한 번만 더 와주세요. 지금 액션은 별거 없어요. 그냥 살짝 끌어서 살짝 흔들어주고, 살짝 끌어서 흔들어주고. 스테이 그렇게 길게 안 줬습니다 지금. 예, 감사합니다. 아까 3시간 동안 한 마리도 못 잡은 그 한이 한 방에 훅 날아가네요. 역시 문어는 잡아야 제맛이네요. 먹어도 좋지만. 공기 왔다니! 사연 타다니! 히터 15호소째. 예, 사연타입니다. 공기 왔다니 사연타. 우와, 자, 문어 맞습니다 여러분. 또 요만한 사이즈 또 한 마리 왔습니다. 15수. 와, 금방 마리수가 목표 마리수 채워버렸습니다. 잠깐 다시 20마리로 다시 조정하겠습니다. 아니요, 수박 고추장 금비. 금비 고추장. 제가 아까 못 잡다가 바꿔준 게 수박밖에 없어요. 다 수박 따면 문어가 풍선을 일으키지 않아요. 그렇죠. 야, 사연타 기분 좋네요. 하루 종일 문어가 이렇게 나오면은 진짜 100마리도 채울 수 있겠어요, 그죠? 하지만 그렇지 않다는 거. 밑에 걸린 문어 다 잡았는 거 같지 않나? 그러게요. 더 잡으면 인정. 네 마리가 다였던 것 같습니다, 왠지 느낌이. 야, 이거 잡고 나니까 또 화이팅! 민지 피싱걸로님 화이팅! 예, 겸손 유지하겠습니다. 겸손은 근데 아까 3시간 동안 못 잡을 때 너무 힘들었거든요. 그래도 이렇게 나와주니까 좋네요. 이제 또 안 올 거예요. 안 오다가. 배가 돌아. 그래요? 경준이 히트. 아이고 이거 경준이 형님 히트! 아주딸이. 아까따리 오랜 기다림 끝에 온 문어가 저렇게 빠져버리면 기운 빠지죠. 사자 해담 하는 애들 잡았나요? 이왕 잡는 김에 사자 해담 말고 그 뭐죠? 안보리 7개국 G7 국가 정상회담 건들면 안 될까요? 3마리만 더
G7 국가 잡으려면 3마리 더 잡아야 됩니다. 야, 물사다구 챌린지 동점이라고 합니다. 동점. 나 100년 만에 왔어. 오, 베테랑 형님 100년 만에 히트. 공기 또 히트. 5연타 히트. 공기 5연타 히트. 공기 5연타 히트. 약속의 시간이 왔습니다. 감사합니다. 감사합니다. 아, 용왕님. 아. 와우. 오, 살짝 걸렸네요. 아니요, 작습니다. 예, 쭈꾸미 5연타. 여러분, 쭈꾸미가 좋습니다. 너 풀렸나요? 어디지? 아, 여기. 예.